พี่น้อง เป็นอีหยังอีกน้อ พระเอกข่อย พระเอกเพชร พีรพัฒน์ พระเอกแห่งหมอลำเสียงแจ๋ว แต้วสุกัญญา พระเอกเสียงแจ๊ด เพชร พีรพัฒน์ พี่น้องเอ๋ย พระเอกผู้รูปหล่อเสียงดี มีคุณภาพอีกคนหนึ่ง เข้าโรงพยาบาล ไม่มีที่รักษาใจ เลยต้องเปลี่ยนมารักษากาย ไม่ต้องห่วงนะครับ ว่าซั่นว่า ใส่หน้ากากพ่นยาอยู่ เป็นหอบเป็นหืดติ คำแพงอีพ่อ ขี้ฝุ่นหลายติเนาะ ไปหน้าเวทีนั่นน่ะ หืดขึ้นหอบขึ้นติ คำแพง ลาวก็มาเขียนในคอมเมนต์ว่า แอดมิทวันที่ 2 มีอาการหอบนิดหน่อย ไม่ต้องห่วงครับ ขอบคุณทุกคำอวยพรทุกๆท่าน ว่าซั่นว่า หอบขึ้นอีหลีพี่น้อง ขี้ฝุ่นมันหลายเนาะ บัดยามเฮาไปเล่นแสดงกลางแจ้งจั่งซี้พี่น้องเอ๋ย โอ้ย เป็นห่วงเด้อ เอฟซีหลายคนก็เข้าไปส่งกำลังใจให้หายไวๆเด้อ หายไวๆเด้อ คำแพง แข็งแรงไวๆ ได้มาลำคือเก่าเด้อ ว่าซั่น หลายคนก็ส่งกำลังใจไปให้ ให้ส่วงให้เซาซะเด้อ เจ็บก็ให้หนัก ให้ทุเลา เจ็บเบาก็ให้หายให้ส่วง แนวใดบ่ดีก็ให้ปัดออกไปซะเด้อ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมาผูกเอาขวัญ โตตะวันมาปันเอาสิน ปัดไปซะเด้อ โตมันขดในฮูคอ โตมันงอในฮูลิ้น โตหลอยกินสิ้นตอน ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เก้ากะงอน ปัดไปซะเด้อ โตใดมันบ่ดี มาจกกินตับกินปอดนั่นน่ะ บักเสงิกโตมันบ่ปาก บักสะงากโตมันบ่ติ่ง ผีเปรตหน้าลาย ผีพายหน้าเมา ผีเป้าหน้าแหลม ให้ไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดิน 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ บัดเนี่ย ให้เจ้าส่วง ให้เจ้าเซาซะบักหล่าเอ้ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่มอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี แนวใดฮ้ายอย่าสุมาเปื้อ แนวใดเหืออย่าสุมาเปลี่ยน บัดนี้เนี่ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสุได้ ความไข้อย่าสุมี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา แข็งแรง แข็งแรง มั่นยืน มั่นยืน ผู้ข้าเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ